హలో గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఐఎమ్ మిస్ మెకానిక్ భాషా ఫ్రమ్ నెల్లూరు. మన సబ్స్క్రైబర్ ఒకరు ఒక డౌట్ అడిగారు. ఆయన ఎన్నిసార్లు ఇంజిన్ ఆయిల్ అనేది చేంజ్ చేస్తున్నప్పటికీ ఇంజిన్ ఆయిల్ గేజ్ అనేది ఇంజిన్ లోపల ఉండే లెవెల్ అనేది తగ్గిపోతూ ఉంది, రీజన్ ఏంటని చెప్పేసి. దానికి పర్టికులర్ రీజన్ ఏంటంటే మీ బైక్ హెడ్లో కానీ లేకపోతే బోర్లో కానీ ప్రాబ్లం ఉన్నప్పుడు ఇంజిన్ ఆయిల్ అనేది ఉండాల్సిన లెవెల్ కంటే తగ్గిపోతూ ఉంటుంది. సో ఆ ప్రాబ్లం ఏంటని మనం రెక్టిఫై చేసి దాని ప్రాబ్లమ్ని సాల్వ్ చేసుకుంటేనే మీకు ఆయిల్ అనేది కరెక్ట్ లెవెల్లో మెయింటైన్ అవుతుంది.